কছই বা, শীতর দিন আইছে, আব্বারে পাইলে তো একটা সুইটার লইয়া দিলিলা অনে। ইয়া, বন্ধু নি বে? ওই বেটা, কিতা খবর তোর? না, অত বালা আছি, যে সুন্দর লাগে। ই জ্যাকেট ইগু কত দি লইছস? ই জ্যাকেটর মাত মাতিস না, ইগু তো আমি লইছি না, আমার ভাইয়ে বিদেশ থাকি ইম্পোর্টে পাঠাইছইন। ইম্পোর্টে পাঠাইছইন, যে সুন্দর জ্যাকেট রে বা। তোর ভাইরে কস না, অতা একটা তা মোরে পাঠাইতা। না ভাইয়ে আর ই সিজনো ইতা জ্যাকেট দিতা নায়, সামনের বছর আবার মনে কয় পাঠাইতে পারইন। ও আচ্ছা, এখন কই যাইতে তুই? না, অউ হোটেলো যাইয়ার, চা ফুটি খাইয়া বাদে বাড়ি যাইমু গিয়া। আচ্ছা, তুই খা, আমি আইরাম। আচ্ছা, আইস কিন্তু। বন্ধু ইগু কুনানো গিয়া বইছে, হউ তো দেখিয়ার বন্ধু। বন্ধুর লগে বইয়া একটা চা খাইলিমু। কিতা বেটা বন্ধু? তোর চা খাওয়া শেষ নি? ই কিতা বা? ই তো দেখি আমরার আব্বা। আব্বা দেখি, আমি খেয়াল করছি না বা। এখন তোর ফুয়াইন্তর কথা কিতা কইতা? গেছারে বন্ধু মনে করি আইয়াও তাবড়া এটা মারি দে। বন্ধু নায় বেটা, ইগু আমার ফুয়া। তোমার ফুয়া নি? অয়, অয়। অত বড় ফুয়া খেয়াল করতো আছিল না নি বা? আমি তো চিন্তা করি পাইয়ার না বেটা। অউ বয়সো যদি চকুত ধরাইলাইন, বাকি জিন্দেগি কিতা করবা? ও না, কথাখান কইছইন খারাপ নায়। ইতা তো দেখিয়ার আমরার লাখান বয়স অইলে তার ঘর থইয়া গিয়া আরক ঘরো হামাই যিবো। দেখরা নি বা? জি আচ্ছা বুঝছি, অনু চা ফালাই দিলা। চা ফুটাইন আর খাইতে দিল নি? আচ্ছা, আর বাদ দেউক্কা, বাড়িত গিয়া খাইলিবা। দেখছ কি জাত বেটা খাইছে, অউ তো দেখিয়ার হে। ওই বেটা, ভাই আয়। কিতা অইছে বে? ওই বেটা, তোর জ্যাকেট ইগু কই? জ্যাকেটর মাত আর মাতিস না রে ভাই। অনু গেলাম না নি চা খাওয়াত। চা খাওয়াত বইবার আগে জ্যাকেট গু খুলিয়া রাখিয়া কইলাম চা ফুটি খাইলাই। খাইয়া উঠিয়া দেখি রে ভাই আমার জ্যাকেট নাই। আচ্ছা, তুই কুনু চিন্তা করিস না। আর জ্যাকেট ইগু তুকানি লাগতো নায়। এক কাম কর, তোরে হাঞ্জাবালা আনি আমি জ্যাকেট দিলাইমু। ই কিতা কস বেটা? তুই হাঞ্জার লগে কিলা জ্যাকেট দিলাইবে আমারে? ওই বেটা, আমি তো কইছি তুই চিন্তা করিস না, আমি জ্যাকেট দিলে তো অইছে। আচ্ছা, দিলাইস। ওই, ওবা, ওবা। কিতা অইছে বেটা? কিচ্ছু বুঝলাম না, তুই উড়াতাড়া করছ নে, আর হাঞ্জার পরে তুই আমারে কিলা আনিয়া দিলাইবে জ্যাকেট? তোর কিতা অইছে, আমারে একটু ভাঙ্গিয়া কছাইন। আচ্ছা। তে হুনতে জাগাতে হুন। ঠিক আছে। তুই কইলে চা খাবার যাইতে। এর বাদে বেটা আমার কাম সারিয়া আইছি আমি চার দোকানো। ইনো আইয়া দেখি বেটা, মনে করছি তুই। তুই মনে করিয়া বেটা আমার আব্বা আছলা চা খাওয়াত। আব্বারে আইয়া ফিটিত থাবড়া মারি বন্ধু কইছি, বন্ধু কইতে তান চার কাপ পড়ি গেছে। ওই বেটা, আমার আব্বার ফিন্নো তোর জ্যাকেট রে বা। আচ্ছা বাদ দে রে বা, তোর আব্বার বয়স অই গেছে, ফিন্দিলাইছইন। তানরে কিচ্ছু কইস না, তুই এক কাম করিস, হাঞ্জাবালা দিলাইবে না নি জ্যাকেট? অয়, অয়। আচ্ছা ঠিক আছে, হাঞ্জাবালা আনিয়া দিলাইস কিন্তু। আচ্ছা এক কাম কর রে বা বন্ধু, ইতা আর কেউরে কইস না রে বা। না না বেটা, ইতা কিতা কস? তুই আমার বন্ধু না নি বেটা, তোর বাপ আমার কিতা লাগইন বুঝস না নি? আচ্ছা, আচ্ছা। সবর করো। চাইয়া দেখো চাই, বন্ধু না অইলে তো কত বড় বেড়া খাইছলাম। বন্ধুগু থাকায় তো বুঝছেউ। বেটার কথা কিতা কইতাম? বেটার বয়স অইছে, কইলাম বাজারো আইও না, বাড়ি ঘরো থাকিও। হিদিন বেটায় কিতা করলো? কালা ছাগল কইয়া কালা কুত্তা আনিয়া ঘরো হারাই দিছে। এখন কছাইন ইতা বেজাল কিলা সামলাইতাম? কিতা শরমো পড়ছলাম, যাইগি বাড়িত।